খাইতাম করি। বিজাঙ্গার বাচ্চা, বিজাঙ্গার বাচ্চা। কোরাখুর বাচ্চা, কোরাখুর বাচ্চা, দুলাভাই মারাইতা। কোরাখুর বাচ্চা, কোরাখুর বাচ্চা। ও দুলাভাই, ছাড়ো রে বা, মারিলিবায় রে। তোরে কয়টা দিমু চিনস নি? তোরে গিয়া কেনে কয় আমি ওর বাড়ি আইতে পাঙ্গাস মাছ খাইতাম করি, উনকা বিজাঙ্গার বাচ্চা। ওবা, ইখান তো বা মিছা কথা কইছে না। তুমি আইয়ারলেও তুমার হউরে আর তুমার হালায় কিতার লাগি পাঙ্গাস মাছ আনে? ওবা ফাহাদ ভাই, আমদু এখান মাতিও না। তুমি দেখছো নি সবসময় আমার বাপে পাঙ্গাস মাছ আনইন? এ পাঙ্গাসর চাও, অত লেলাইয়া মাতিস না, মাই গো মাই, ফাহাদ ভাই, মাই, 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 দেখরায় নি? চুপ থাক, তুমরা দুনিয়ার পাঙ্গাস খাওয়াইতে না, এ বেটা লড়িস না, পাঙ্গাস যদি খাওয়াইতে না, তাইলে কিতা ইতা গাঁওর মাঝে কয়? হালার হুয়া মারিল কি তুমারে? ও ছাড়ো রে বা, ছাড়ো, আর কইতাম না পাঙ্গাস, ছাড়িলাও রে বা। কোরাবর বাচ্চা, লিওনর চাও, আবার কইলে, কইতে না কইও, পাঙ্গাস। দুলাভাই, ছাড়ি দাও, আচ্ছা, ছাড়ি দাও, আর করতো না, আয়, ছাড়ি দাও। ছাড়ো, আর কইতে না তুমারে, ছাড়ো, এ উঠ। কোরাবর বাচ্চা, বিজাঙ্গার বাচ্চা। দুলাভাই, আমরা কিন্তু ঠিক করলা না, আমি তো দেখিয়া দিমু। কিতা না দেখাই? আর করি মারি দিমু। ছাত্রী বাড়ি বাড়ি ফটো তুলি ফেলাই দিমু। সাদা কালো ছবি উঠবো, বুঝছো? নিজর ডাস নিজে চিনতে। কিতা বে? তুমি তো খালি চাইয়া দেখলায়, বেটা হিঙ্গি নাই বিলে আমার পিঠিত ফলো পাইলো, তুমি তো কুন্তা মাতলায় না। কিতা মাততাম, দুলাভাই মানুষ। ও হে ঠিক আছে, হে কেনে লাগতো, তোর এখান ফতুয়া নিয়া লাগতো। আমি গাঁওত আইয়া হামাইতে না হামাইতে উঠি উঠিয়া করে কিতা, দুলাভাই, আর দুলাভাই দেখে এমডা করতায় নি আমারে? উঠিয়াও আমার কলজার মাঝে গা মারিয়া কথা কইলায়, আর তুই হউর বাড়ি ফাঙ্গাস খাইতায় করি। এই, আমার বংশর মাঝে, আমার গোষ্ঠীর মাঝে কুনু করে দেখছত নি ফাঙ্গাস খাইতে, উঙ্গা এলিয়নর চাও। অইছে রে গো, মুখখান বন্ধ করো। আইও যাইগি, বংশর আর সাফাই গাইও না। যাও রে, দুখ জানো লার কইরে, এই, এই, গার কিন্তু তেরে যা, গার কিন্তু তেরে যা, এই। এই, তুমরা তো ঘুরিয়া যাও, তুমরা তো ঘুরিয়া যাও, আমার চকুর সামনে থাকি, বুঝছো নি? না, লাত মারি ফটো তুলিলিমু, নিজর চেহারা নিজে চিনতে পারতায় নায়। তুমরা থাকায় আমার বউরে, বুঝছো নি? বালা মন্দ দুখান কথা কইতে পারো আপনারা। যাওগি, যাও ঘুরিয়া যাওগি। যাইমু, যাইমু, ঠিক আছে, যাইমু, কিন্তু তুমারে দেখিয়া দিমু, যে মাইরটা মারছো। অইছে মে, আর বেশি মাতিও না, হেষে আরেক হুরা খাইলিবায়। শয়তান শর্মিদা, যাওগি, যাওগি, তুমরারে বারবার মুখে কইয়ার আর বেজাল করিও না, তুমরা যাওগি, যাওগি, আর নাইলে কিন্তু খারাপই অইযিবো। বাড়ি মারি কিন্তু ফটো তুলিলিমু, ফটো তুললে কিন্তু নিজর চেহারা নিজে চিনতায় নায়। ফাঙ্গাস। কোরাবর বাচ্চা। বিজাঙ্গার ফুয়া ফাঙ্গাস। ফাঙ্গাস তোর বাপ, তোর মা, তোর আবি গুষ্টি। এ কোরাবনির ফুড়ি, এই কোরাবর বাচ্চা। এই, এ কোরাবনির ফুড়ি। কি বলে? সেগু মানে? ও যেগুলো উঠে গেলে ফাহাদ ভাই। আমরা এলাকার বাড়িতে ফাহাদ ভাই কইতাম না, তে কিতা কইতাম? প্রেম আছে, প্রেম, প্রেম। এরে, কিতা উল্টা পাল্টা মাতরায়? বেচারা আমার বয়সে বড় না নি? ও, বয়সে বড়। প্রেম করতে অইলে বয়সে হুরু আর বড় লাগে না, বুঝছো? পয় পত্রিকাত দেখস না নি, খবরো দেখস না নি? জুয়ানের সাথে বুড়ি ভাগিয়া গিয়েছে, বুড়ির সাথে জুয়ান ভাগিয়া গিয়েছে। প্রেম করতে বয়স লাগে। এরে, মুখখান বন্ধ করো, কিতা উল্টা পাল্টা মাতরায়? মুখ অফ কর। আর নাইলে আমি লাত মারি ফটো তুলিলিমু, বাদে নিজর চেহারা নিজে চিনতে পারতে নায়। কুনু কথা নাই আমারে। কিতার লাগি আইছো তোর বাপর বাড়ি? ফার্নিচারর লাগি। ফার্নিচার কিতা অইছে? গুনে ধরছে। তোর বাপ ইগুলো ফাত্তরর বাচ্চা কিপটা। ওটার লাগি কম দামি জিনিস দিছে, ওটার লাগি ফুকে খাইলার, গুনে খাইলার, বুঝছো? আমি যে চিন্তাধারা করছি, ই ফার্নিচার যদি আমি গুনে ফুকে খাইলায়, দুই দিন বাদে আমার হুরুতা অইবো, বতাই অইবো, উঠিয়া যখন জবান ফুটবো বাচ্চার, উঠিয়া অইবো, "আব্বা, আমার নানা বাড়ি এলা কিতা ফার্নিচার দিছে না?" আল্লাহ, মাবুদ, এবলা রাস্তার মাঝে মাইর করতা না, বাড়িত গিয়া মাইর করতা। মাইর করলে বাড়িত গিয়া মাইর করতা। বিজাঙ্গার ফুড়ি, বিজাঙ্গার ফুড়ি, এলিয়নর ছাও। অইছে, ধরো, ধরো, অখন আমি যেমনে কইয়ার, ঝুমকা লাগালে, চুড়ি পিন্দালে। ঝুমকা লাগালে, চুড়ি পিন্দালে। দূর অইতে না। ও দাড়িটা গান ভালা লাগে না। এরে বাংলা গান রে, বাংলা। যাও, যাইনি, যাইনি, অখন বাংলা গান, বাংলা গান, বাংলা গান। আচ্ছা। আয়। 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 বুঝলে, আয় না কেন? দূর আমি। গান এবতরি আওতা টানতায় পারলায় না। অখন আইবো কিলা গান? সারেগামার সাও অখন অইতে পারলায় না। পারি তো বা, সারেগামা নু গাইলা। ও দেখো স্যার। সা রে গা মা পা ধা নি সা, সা নি ধা পা মা গা রে। এই, তুই মুখ বন্ধ কর। আমি আনছি স্যার, আমি গান শিখতাম। তুই কিতা কস? গান ঠিক আছে, তার বয়সে গান যায়, শিখতে পারবো তাড়াতাড়ি। তোমার বয়সে গান যায় না। হ্যাঁ, ধুরো স্যার, শিকার কুনু বয়স লাগে না, আমি শিখতাম। তে যাও শিখিলা, তবে বইয়া না। বইলে সুরর একটা আবেগ আয়, সুর একটা সাধনার বিষয়, টানিয়া বার করা লাগে ভিতর থাকি। উবাইয়া গাওয়া লাগে, উবাইয়া গাইলে মনে করিও একটা রিদম পাইবায়, মনে একটা জোর পাইবায়। ও বললা, ও বললা উবাইলায়, উবাইয়া কইলা কিতা, ঝুমকা লাগা রে, চুড়ি পিন্দা রে, কসে ঝুমকা লাগা রে। এই, তোরে আনলাম গান শিখাইতে। অখন দেখি আমার বউর আতো ধরিয়া নাচানাচি করস, কিতা বিষয় রে? ইয়াল্লা, আপনে আমারে ভুল বুঝার কুনু ব্যবস্থা নাই। এরে হুনউক্কা, আপনে ভুল বুঝলে তো সমস্যা অইযিবোগি। গানর সাথে নাচর একটা অঙ্গাঙ্গিভাবে একটা জড়িত ব্যাপার আছে। গান হিকতে অইলে ভিতর থাকি আনতে অয়, নাচি নাচি বার করা লাগে, কষ্ট করি বার করা লাগে, সাধনা করি হিকা লাগে, এর লাগি নাচাইছি আর কি। ওই রে বাবা, তবে না নি মাইজি থাকি আমি এক বালা গান গাইতারি, হুনতায় নি, ওই দেখা। সা রে গা মা পা ধা নি সা, সা রে দা, ভুলি গেছি বাদে। সা নি দা পা মা গা রে সা। অইছে নি? অইছে, অইছে। এখন আমার লাঠিটা কামো লাগানি লাগবো। ইয়াল্লা, ই লাঠি কেনে কামো লাগাইতা, ওটা এই, বুঝলাম। তোমরা ঘরো যাও। এই। ও মাস্টার বেটা। এই। আপনে আর কালকে তো আওয়া লাগতো না। না, না, আওয়া নিষেধ। এই। এই, আটো। ও কিলা তুই? এই, আটো, ঘরো আটো। আটো। আচ্ছা। আইলাম বাবা, আটো। আইলাম। আওয়া লাগবো, আওয়া লাগবো। কি? বাবা, বেটা, উনিও না। না, না, ইলা কিলা তুই? বাকি খান রইছে, বাকি খান রইছে। এই? ঝুমকা লাগা রে, চুড়ি পিন্দা রে। হে? অখন কার কথা হুনতাম? মুরব্বির কথা হুনতাম না আমার ছাত্রীর কথা হুনতাম না অউ ফুয়ার কথা হুনতাম? না, না, ইজ্জত যদি বাঁচানি লাগে তে তো হকলর কথা হুনিয়া চলা লাগবো। কিন্তু বেটায় যে আমারে মাত হুনাইলো, কথা হুনাইলো। ইলা কিলা অয়? আমি একজন সঙ্গীতর মাস্টার, সাধনা করি গান গাই, বেটায় কেনে কথা হুনাইলো? ঝুমকা লাগা রে, চুড়ি পিন্দা রে। ঝুমকা লাগা রে, চুড়ি পিন্দা রে। আমি কিতা এমনে এমনে যাই? আমি তো যাই ঝুমকা পিন্দা রে, চুড়ি পিন্দা রে। অখান হিকানিত যাই, গান হিকানিত যাই। বেটা উল্টা পাল্টা মাতলো, আমারে একটা সম্মানও দিল না। আমার সম্মান সম্পর্কে বেটার যদি ধারণা না থাকে, তে কেমনে অইবো? সম্মান সম্পর্কে ধারণা থাকতে অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? জি। কিতা রে? কারে সালাম করছো? ও তো তাইন রে। তাইন কে? স্যার। স্যার? ওই। কিতার স্যার? আমার স্যার না, আম্মার স্যার, আম্মার স্যার। ইয়ে? তোর মার স্যার? তোর মায় কিতা অখনো পড়ালেখা কররা নি? না, না, আম্মা পড়ালেখা করতা কেনে? আম্মা গান হিকইন তাইন কাছে। তুমি জানি গান? না রে বা সোনা, আমার গান হিকার আর হুনার ইতো ইচ্ছা নাই, বুঝছো? মাই, মাই দেখরায়নি, মুড়াইয়া সুড়াইয়া বেটা কিতা না করে। এই, তোর মায় কিতা বেটার কাছে গান হিকইন? হয়। তোর মা জুয়ান না বুড়া? বুড়া অই গেছইন। তাইলে বেবাটর ফুড়ি যে কেনে বুড়া বয়সো গান হিকে? এরে হুনো, খামোখা গালাগালি করবায় না, শিখার কুনু শেষ আছে নি? মাই, মাই, তার মানে তুমি কিলা? তুমি কিলা? বেটা কিতা অইছে? ঝুমকা লাগা রে, চুড়ি পরা রে। দরকার তুমি পিন্দো। ওই ভাইসাব, আপনে ঠিক কথাউ কইছইন, আমিও এক কথাউ কই। কিতার লাগি বেটির এই বুড়া বয়সো গান হিকার শখ অইলো? আর আমি কিতার লাগি বেটার গাইল হুনতাম? না, না। ও সোনা রে, তুমারে গাইল দিছে কে কও চাই? আর কে গাইল দিতো রে ভাই? ওই যে তুমার ওয়াইফ, তুমার ওয়াইফর মারে আমি গান হিকাই। অউ গান হিকার দায় রে বা। অউ তুমার ওয়াইফর বাপে আমারে যা মুখে দিয়া আইলো, গাইল দিলো রে। দূর মিয়া, দূর মিয়া, আত কন্ট্রোল করো, আত কন্ট্রোল করো। ইতা বাতাবি করো কেনে মিয়া, হ্যাঁ? তুমার তো মিয়া আতর মাঝে পুরা দোষ আছে। দুঃখর কথা কইরাম রে ভাই। ওই যে, কিতা বে? স্যাররে দেখতে নি চুপ দিলাইতাম। আমার নু তেরা অই যা, তেরা নু অই যার করছো না রো। স্যার, আত আটকাইন, আত আটকাইন। আমার জামাইর এসে আবার গাঁট তেরা অই যিবো। হুনছো নি বা? স্যার, আমার বউয়ে কিতা কইছে? কান খুলিয়া হুনছো? মাইন্ডো রাখিও। আমার যদি গাঁট যদি তেরা অই যায়, গর্জনার রোগ যদি ইলি যায়, তাইলে কে স্যার আর কে স্টুডেন্ট আমি চিনতাম নায়। বাড়ি মারিও না নি ছাত্তি দি, ফটো তুলিমু। আর এমন ফটো তুলমু, নিজর চেহারা আনি পরিবর্তন করিমু, নিজর চেহারা নিজে চিনতাম। না, ইজাত ফটো তুলার দরকার নাই রে ভাই। আমার অখানতা, স্যার! আমার অখানতা দেখিও রে ভাই। আমি চাই না গান হিকানিত গিয়া গাইল হুনতাম। স্যার, আত কন্ট্রোল। আচ্ছা রে সোনা, আর ফেমাইও না, কান্দিও না, দেখো জানো, অত বড় বেটা, বেটা কিলা কান্দে। তুমি বাড়িত যাও তুমার, আর আমি বিষয়টা গিয়া দেখরাম। আচ্ছা রে ভাই। খালি আত রাখেনি। বাদে দিলাইমু হাড্ডির বাড়ি একটা। ঠিক আছে। আমার অখানতা দেখিয়া দিও রে ভাই। দেখিয়া দিবা নে, দিবা নে স্যার। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। হ্যাঁ। আপনে যাউক্কা গি। আপনে যাউক্কা গি। আমার বউর লগে মারতে যাউক্কা গি। ঠিক আছে। যাও মিয়া, যাও। আমার অখানতা দেখিয়া দিও রে। আবার আত তুলে, যাও গি। যাও গি। আমার অখানতা দেখিয়া দিও। যাও রে ভাই, যাও। তুমি তো বড় সচ্চর মানুষ, যাও। এই। হ্যাঁ? তুই, আমি যাইরাম গি। পরে করে রইলে আবার ইলা ইশারা মারলে, এর কারণটা কিতা? কিতা ইশারা মারছি? বেটার লগে তোর কুনু হাজির আছে নি? ধরো রে গো, কিতা মাতো তুমি? আমি তাইনরে কইছি। ভাই রে বা, আমার অখানতা দেখিয়া দিও। এই! বাবা বাচ্চা! বিনা বাচ্চা! হবে কি আলো? রে, আইও রে গো। কত বড় কাম করতে আমারে আবার আইয়া দাবা মারিতে। আচ্ছা, আচ্ছা, বরাবর বাচ্চা। পাগল হয়ে গেছে। তোমরা গাঁও দিয়ে পাগল হয়ে গেছি আমি। শরম বলতে কুন্তা নাই, বুঝছো? প্রেমো যত বেহায়া অইবায়, অত প্রেম মজবুত অইবো, শক্তিশালী অইবো। ওবা, আমরা প্রেমর কেস লইয়া আইছি না, আমরা লইয়া আইছি অন্যটা। অন্যটা ফালাও তুমি, প্রেমের কেস কিতা ওটা কও। আমরারে ইবা মাইরা রাখছে না, তুমি আছো খালি প্রেমর কেস, প্রেমর কেস। আরে বুঝো বালা করি, বুঝো, প্রেম দুনিয়া ছিল অমর, মরিলে কাঁদিবে এই প্রেমে। ও তাইলে তো কান্দাইয়া গেছে গি। ও, আর বে বে করি খালি কান্দিছো। এই, আমারে কান্দাইতো ইলা পৃথিবীর মাঝে কুনুকে জন্ম লইছে নি? আমি যে কান্দন কান্দাইছি, ভিতরি কান্দন, একমাত্র তাই জানে আর মুই জানি। আমরারে কি কান্দনটা কান্দাইছে রে বা? কিজাত মাইরটা মারলো? ওই রে বা, যে মাইরটা দিছে। হ্যাঁ? তুমরারে মারছে? কে বে? অত সময় কও না কেনে, আমার টাইম বুঝলাম না। ও হুনো, অত সময় কিতার কিচ্ছা গাইরাম আমরা? আমি তো ওই প্রেমের কিচ্ছা গাইরা তুমরা। না রে বা সোনা, প্রেম কুন্তা নায়। ওই যে গিয়ে তুমারে ছেকা দিয়া বেকা বানাইয়া গেছে না নি সাদিয়া, সাদিয়ার জামাই আমরা দুই এমন ফিটা ফিরছে রে বা ভাই। এই, পাপিগুর নাম কান্দা মুখো লইস না, না করলাম। তুই কছাইন দে, কিতার লাগি মারছে? ওবা, খালি হে কইছিল, কিতা রে ও? হ্যাঁ। ফাঙ্গাস খাইবার লাগি হউর বাড়ি আইছো নি? কি কইবো রে ভাই? কি ফিটাটা তারে দিল, লগে অইয়া আমারে মারলো। ওবা, মিছা মাতছো না, পাওয়া যায়, মিছা মাতছো না। মাতে তুমার বিলকুল আরাম পাইলাম না। ওবা, ফিটা তো যা খাইবার আমি খাইলাম, তুমি ফিটা খাইলায় কই? তারে ফিটবো কিলা রে বা? দেখলা নি কি বড় শরীর তার। তারে ফিটার ক্ষমতা অইছে না গো। ওবা, ফিটছে না, গাইল দিছে। ফিটা থাকি তো গাইল বড়। ও আচ্ছা, বুঝছি। দিল চট পাইলিছো নায় নি? যাও ভাই, বুকা তাই লাইছি। আর অইছে রে বা মতই ভাই, আতে দিলে অইবো নি? একটা একটা ব্যবস্থা করো। তার মানে অইলে অ্যাকশন অই যাইতাম নায় নি? অয়, অয়। রোমান্টিক খতম, অ্যাকশন শুরু। শুরু। ওবা, যাইতায় যে, ইয়ারলে যদি তার হালার হউরে সমস্যা করে, কিতা করবা? সমস্যা? মতইর লগে কে সমস্যা করতো? ই গাত কুনুগুর ক্ষমতা আছে মতইর লগে সমস্যা করতো? তুমরা খালি আগে থাইকো, মুই পিছেদি হ্যান্ডেল মানে জেক দিম নে। না, না, না। কথা তো ইলা নায়। কতই লগে নেতা আগে থাকতা, চামচিকা অকল করে থাকমু। বুঝছো নি বা? যা ভাই, মনে হয় অ্যাকশন শুরু করি গা। চলো, রোমান্টিক খতম, অ্যাকশন শুরু। হাঁটো, আইছে রে। ওরে মারলো কিলা? আমারে মারছে, তার পাওর তলে হারাইছে করলা। আচ্ছা। হারাইয়া পিঠ চালর মাঝে এক উরুস আরম্ভ করছে। ওলা, ওলা, দেখা। ওলা হারাইছে। ও, ওলা হারাইছে। হারাইয়া ও মারছে। ও মারছে, আরো উপরে অনো। অনো। অনো মারছে। আচ্ছা, যা, বুঝছি। কে নেতা আগে দেখো। তোর কেন আতায় দিলাম, যা, যা। আপনি আগে দেখো। আমি আছি আগে। বরিশাল গেলে ভাই যাবো আগে। তুই আগে থাক। ও বেটা দামান, আখতা ধরি কিতার লাগি রে ফুতাইলায়? কুনু বিচার আচার নি বেটা? ইয়া কয়ে, হ্যাঁ? বিচার নি মানে? আইছলাম তো একটা বিচার লইয়া। এখন তো বিচার অইছে দুইটা। Two, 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 two বিচার। ও, সোনারে, একটা না দেখানো নাই, দুই দুইটা বিচার। এ বাংলা বুড়া, তুই মাতিস না, বর্তমান রক্ষিত তেরা করিস, বুঝছো? দুই নম্বর বিচার অইছে আমাদের তোর লাগি, বুঝছো? তুই আনছো ফাঙ্গাস, এনে খাওয়াইছো, তার তোর গাঁর মাইনষে উঠে গেলে ফাঙ্গাস, ফাঙ্গাস কইয়া। এই! তোমার সাথী গো কত লগে লগে চলে কিতার লাগি? এ তুই কপাল তেরা অই গেছে আমার। চুপ, চুপ থাক, চুপ থাক। জান জ্বলিয়া আংরা, জান জ্বলিয়া আংরা। এই, সাউন্ড ফেলাইবে না। সাথী দি বাড়ি বাড়ি ফটো তুলিমু। বাদে চেহারা ডাইস পাল্টি দিব, নিজর চেহারা নিজে দেখতো না, সাদা কালো ছবি উঠবো। ও, সোনারে, দেখরায় নি, ওই, ওই, ওই। সাদা লাগবো নি, সাদা? এ বেটা, তুই বন্ধ কর। ওবা দামান, দ্বিতীয় বিচার তো হুনলাম, প্রথম বিচার কান্তা কিতারে ফুতো কান্তা কও চাই। প্রথম বিচারে বা হুনু, আগর তিতা বাদর মিঠা অইবো না। কথার লগর কথা অইছে, কষ্ট পাইলে পাইলাম, কিন্তু মাততে অয়। তুমি তো আমার ইজ্জত রাখলায়। ওই যে তুমি তাই তোমার ফুরি আমার কাছে বিয়া দিতে সময়, চুপ মারতে দে, বিয়া দেবো কেন? কাঠ মাল দিলায়, এই কাঠ মারলো। মারতো না, মারতো না, বাবা, ঘরো গেছে না, কিতা লাগি মাতুর রাই কেন? তে তুই মাত, তুই মাত। আরে সাথী দি বাড়ি বাড়ি ফটো তুলিমু, তোর ডাইস বদলাই দিমু তোর। আমি মাততাম না, তুমি মাতো। তুই মাত। না, তুমি মাতো। অইছে বেটা, পরে মাতবায় নে। এ রে, বই রইলায় যেন। যাও বাজারো গিয়া কিচ্ছু আনো গি, দামান বেটা খাইতা না নি? ওই, ওই, ভাই, ওই, ওই, তুমি ঠিক কথা কইছো। ও, সোনারি, আমার দোষ নাই, বাস, একমাত্র দুলাভাই আইছইন। বাবা, আইও, আমরা বাজারো যাই, গিয়া কুনতা আনি। ওই, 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 যাও, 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 কিতা আর আনতায় আমরা? আমার কিতা খাওয়াইছো কও? একদিন আইছি, তুমি তো বালা কুনু মুরুগ আনিয়া খাওয়াইছো, না গরুর গুস খাওয়াইছো, না গরুর ফায়া খাওয়াইছো, না গরুর বড় খাওয়াইছো, না গরুর কইলজা খাওয়াইছো। দুইটার একটা দইও নাই। গিয়া লইয়া আইবা ফাঙ্গাস, যা ফাঙ্গাস লইয়া আইও, যাও। ও, সোনারি, ওই, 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 দেখরায় নি, তেলতেলা এক মাত দিলা। অখন তো আমি তেলতেলা ফাঙ্গাস এগু লইয়া আইমু। আনিয়া লম্বা করি এখন তেলো ফালাইয়া নানি, না। তার তেল দি তারে বিরান করি নানি। তুপরে মুখো দি মার ফুস করি ভিতরে হারাই দি। এ আফজল, তোর মুখখান বন্ধ কর। আব্বা, তার কথা হুনিও না। বাজারো যাও, গিয়া দেখিয়া বালাতে একটা রউ মাছ লইয়া আই। লইয়া আইবা বেটায়, লইয়া আইবা। ও কুটনি বুড়ায় কইছে যে তত আনবা বেটা। দেখমু। যা লাজুন ফাঙ্গাস আয়, ওলান মাইর লাগবো। যুদ্ধ, যুদ্ধ, বিশ্বযুদ্ধ। এই, আয় লগে আয়। তারা লইয়া ঘরো যাও। বাজার তো নাই। যাও, এই করে যাও। তারপর ভাই, আইয়া। এরে। কাঙ্গাল। এরে, কাঙ্গাল সাজিস না। দূর যা, দূর যা, দূর যা, দূর যা। আমি তো গাইলাইলাম আমার বাইরে, তুমি খালি দূর যা, দূর যা কররায়। মরে না। আচ্ছা, ও সাদিয়া, আইও তো, ঘরো আইও। কিতার লাগি আইছো মনে আছে তো? মনে আছে। যাও। আটো আম্মা। তো মাত না করতাম। কুইয়া কুইয়া মাতরায় গো মাই, খালি হরি না অইয়া তালে করে বই নইলে বুঝিলাম। মাতর উত্তর দিলাইলাম মানে, আমি বুলে কুইয়া কুইয়া মাত। তোর ফুড়ি, তোর ফুড়ি কম জাতর বাচ্চায়, যা, পানি যা, দুজন 3 মাস ভিতরে গুলে দিবি। যা, পাক গুলে রাখবি। কোন দুনিয়াত বিয়া করলাম বাচ্চা নাই? আরো কত কইনা দেখছো, তারা যে বিয়া করলাম বড় ভালা অইছে। কপালটা খুললো নি। আমার সান কপালো টাটা পড়ি গেছে, টাটা পড়িয়া টাটা লাগছে, হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ। ও রে। আইরাম রে কত, আইরাম। আমি কার বাড়িতে আইলাম গো, কারে গানু নাই। আমার কি কপালে একটু টিকাছাও নাই। আমি কার বাড়ি ইটা কুনটানো যাইতো না। বাজারো যাইমু, তিন দোকান দেখিয়া সুন্দর দেখিয়া একটা পাঙ্গাস আনবা। পাঙ্গাস আনিয়া সুন্দর করি রান্ধিবা। রান্ধিয়া রান্ধিয়া দুলাভাই খালি মুখো দিবা, টুপ করি আর বুঝ করি ভিতরে যাইবো গিয়া। দূর বেটা। কেনে? একবার আনিয়া খাওয়াইয়া, গাঁও দেশর মানষে বেটারে এমনেউ ছিড়া। ছিড়াইলে তো কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অতীতের হউর আব্বা, আপনার কাছে একটা বিচার লইয়া আইছি। এই, কিতার বিচার রে? এই, তোরে নু 100 দিন না করছি, আমারে রাস্তাঘাটে হউর ডাকতে না। তুমারে হউর আব্বা ডাকতাম চাই না, কিন্তু তুমারে দেখলে হউর আব্বা ডাকা লাগে আমার, বুঝছো? কেনে? কেনে ডাকতে ভাইসাব? তুমার লগে যেগুর পিরিত আছিল, এগুর তো বউত আগে বিয়া অই গেছে। অইছে রে বা মতই ভাই, তুমার পেছর মাত বাদ দেও, যে কামে আইছো কাম মাতো। মাততাম চাই না রে বা, অতীতের সম্মানী হউর আব্বা। আচ্ছা, এই যে আমার দুইটা সদস্যর উপরে আপনার দামান্দে আত তুললো, কিতার লাগি আত তুললো কউক্কা চাই? এ বেটা, ইতা তোর কিওর সদস্য রে? হ্যাঁ? কিতা কইলা? ইতা আমার কিওর সদস্য? 1,18,001টা সিলের প্রেসিডেন্ট আমি। একজন অইলা সেক্রেটারি, একজন অইলা কিতা, এই প্রচার সম্পাদক। ইয়াল্লা, ও তে ভাই, এরা আমারে তুমার কমিটির সদস্য বানাইলে না নি? সবরে সদস্য বানানি যায় না রে, মাসুম লারকা। হুনো, সিলে যে জাপটা দে, তার নখ দি, নখের যে জাপটা পড়ে, আঙ্গেজ করতে পারে না, রক্ত বারাইবো। এ বেটা, তোর পাগলামি মাত বাদ দে। এই, তুমরার আমার দামান্দে কিতার লাগি মারছে রে? ও চাচা, মারছে তো তাইনরে না, মারছে তো বেটায় আমারে। ও বা, কিতার লাগি মারছে কও না। ও বা, খালি তানরে কইছলাম তুমার দামান্দরে, বুলে হউর বাড়ি আইছো ফাঙ্গাস খাবার লাগি। ও কি কইমু রে বাবা, তারে কি মাইরটা দিলো আর লগে অইয়া আমারে বেইজ্জত করলো। বালা করছে, বালা করছে, আরো কত তুমার কাছে আছিল। তুমি যেন কিতার লাগি কইরায় হউর বাড়ি আইছো নি ফাঙ্গাস খাওয়াত? ওটার লাগি তো বাবা দেখছো নি, আন্ডা বাড়ি গিয়া কি উলি না দিল দুলাভাইয়ে। ওই, ওই, এরে, আমার দামান্দে ফাঙ্গাস খাউক, হউল খাউক, চেঙ্গি খাউক, গজার খাউক, কিন্তু তুমরার সমস্যা কিতা? ও বা, সম্মানী হউর আব্বা, মুখের জবাব মুখ দি দিত। আত তুলতো কেনে? আমরার কিতা আত নাই নি? জানইন নি? এই যে সিলের রাজ্য আছে, 1,18,001টা সিল, খালি 10টা সিলরে খবর দিমু, আপনার বংশ নির্বংশ কইরা যাইবোগি। এই, লাঠি তুলতাম না, ইনতু যাইতায় তুমরা। লামাউক্কা, লামাউক্কা, সম্মানী হউর আব্বা। আপনে গরম অইলে অইবো নি? আমার যে দুইটা সদস্য কইছে, তারার কথা তো হুনা লাগবো, না হুনলে তারা আমার উপরে বেজার অইযিবো, আপনে বুঝইন না নি? মাতস কি ফালাই দে, বারে বারে পয়েন্ট লো। ও বা মতই ভাই, অত মাত মাতো কেনে? সিল রাজ্যরে খবর দেও। দে খবর দে, তোর সিল অকলরে খাইয়া না নি, আমি তারার রাজ্যর প্রেসিডেন্ট অইযিমু, যেলা ফাঙ্গাস খাইন চিবাইয়া। এই, বন্ধ কর। এ মতই। যাইতে না লাঠি তুলতাম? ওই, উস্তাদ যাই কি? এই! ও বা, উস্তাদ কই? বেটা চম্পট লইলিছে। ও উস্তাদ! উস্তাদ! তুমি কেন ভাই, তুমি কেন ভাই? উস্তাদ! পাগল, কলি ওই, পাগল। দেখি। মানে, খালি ফাঙ্গাস লইবা। আচ্ছা, ফাঙ্গাস ফাঙ্গাস লইবা। নানি, এ, রান্ধি নানি, টুপড়ি মুখো দিবা, বুঝ করে ভিতরে যাইবো। হুনো রে গো ভাই, এখান কথা। জান জ্বলিয়া আংরা, কওয়ার মতো মানুষ নাই, বুঝছো নি? কারে কইতাম শরমর কথা। অউ যে বিয়ার 1 বছর অইলো না, তুমি তাইন কাটমাল দিলায়। ই কাটমাল তো বেটি কুনে ধরিছে? ইয়া আল্লাহ, ইখান তো আমরার দোষ না রে বাবা, ইখান অইলো দোকানদারর দোষ। যাও রে, দুখ জানো লান কইরা গো মাই, হরি অইয়া টেকা যদি হরি অইতা না, তে দিলাম অনে তিন চাইর কালাম, নিয়া একবারে ঠান্ডা অইগেলা না গো। অউ যে ফেচ্চাত্তি যে আনি, আরো দোকানদারে দুষিল্লা, হের দোষ কিতা? হের দোষ কিতা? তুমি তাইন টেকা কম দিছো, অতার লাগি বাদ মাল দিছে, পুরান মাল দিছে, পলকে ধরা মাল দিছে, অতার লাগি গুনে খাইছে। অখন পর্যন্ত উরুতা মুরুতার মুখ দেখলাম না। উরুতা মুরুতা যখন দুনিয়াত আইবা, আইয়া দেখবা নানা বাড়ির কাটমাল খাইছে ফুকে, কত বড় শরম পাইমু উরুতা মুরুতার গেছে। এরে, ইতা বেজ্জতি মাত বন্ধ করো। কিতা মাতরায় বুঝিয়া মাতরায় নি? এ চাদিয়া, ও কিতা কইলে তুই? এরে, তুই তো জানোস আমার এক গার তেরা। উল্টা পাল্টা মাত মাতিস না, হরি হরি চুকতাম না, বুঝছস নি? রাস্তার চুপ, বাড়ির চুপ একলগে দিলাইমু। ও লাকড়ির চুপ, পানি আর দিছইন তাইন বেলকা আমার। ইতা না দিলে তো ভালা আছিল। হে, 2 দিন গেল না, ফুকে খাইলো। ও বেটা, হরি দেখা না নে কানটা, তুই কিতা মাতে? আরে মাই, মাতিয়ার তো জানোর দুঃখী। তোমার তো দেখরাম, তোমার দেখিয়া যেটা না দেখিও তো তা। তুমি তার কোন বিবেকে, তোমার তার বিবেক কান্তা কোন কুদরি মার ভাঙ্গো তুইয়া। তুমি তাইন আমারে বদরা মাল দিলায়, 2 দিন গেল না, ফুকে খাইলো। হে? হুনো গো মাই, তোমার বেটা ইয়ারলে, আমার হউর ইয়ারলে, ওখানে তোমার মাতিও। আমি মাতলে বেজার লাগিলেও মাইর লাগি দিব। আর তোমার ভক্ত গুয়ারে কইবা আমার লগে টুটেলি মাততো না। নাইলে ছাত্রীর তার মুখ বলতে গিলিব। বুঝছো? কিতা হইছে? চউখ কারবার আঙ্গা, তুই লাত মারিবি আনি সাদা কালো ফটো তুলিলিমু। বাদে নিজেরে নিজে চিনতে না, চেয়ার আর ডিসপ্লে পাল্টি দিব। ইয়াল্লা, জানে কোন নানি কিতা কইতাম। এরে হুনো, ইখান নিজর বাড়ি নায়, হউর বাড়ি। মাই, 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 হ্যাঁ? দেখরায়নি, দেখরায়নি? আমার গায়ে আমার বিন্দে, আমারে আবার হুমকি দে। এই, হউর বাড়ি আসি গত্তি কুত্তু আনি, গার খান্দা 13 না। আনে 13 অই গেল নে, বুঝিল নে, কত দানে কত চাউল, খরাবর বাচ্চা, কত বড় কাম করতো। আমি যদি অন্য জায়গা তুমি বিয়া করতাম, তাইলে কত বালা মাল পাইতাম, গুনে ধরিচ্ছে, বিয়ার অইল না 6 মাস। ও বাবা দামান, আস্তে মাতো রে বাবা, আস্তে মাতো। মাস্টার আইয়া হুনে যদি, তে গিয়া আট বার গিয়া মানষরে কইবো। শেষ বিলাই শর্মিন্দা। সারা গাঁওর শয়তান শর্মিন্দা বেটির মা তুমি, হি? মাই, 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 মাই। মাস্টার আইরা। ও বেটি, ও বয়স, বুড়া বয়সে তুমি গান হিকরায়। তোমার কিতা শরম করে না? বেবাটর বাচ্চায়, ও বুড়া বয়সে গান হিকরায়, ইখান খুব বালা লাগে। গান হিকতে পছন্দ করো। কিন্তু ফুড়িরে যে বিয়া দিলায়, এক ফুড়ি বিয়া দিলায়, কিতা করছো? মালর টেকা কম দিছো, ফুকরা মাল দিছে, মাল খাইছে গুনে। ও বেটা দামান, তোমার হউর আইলে মালর কথা মাতমুনে। আর গান যে হিকরাম নানি, ইতা বুড়া আর জোয়ান লাগে না, শিক্ষার শেষ নাই। আম্মা, কার লগে কিতা মাতরায়? তোমার দামান্দর ইতা মাথাত কুনু সময় হামাইতো না। কারে জ্ঞান দিরায়? তাইন কুনু শিক্ষার ইয়ো আছে নি? আর হুনো আম্মা, একটা কথা কই তোমারে সাফ সাফ, আব্বার লগে মালর বিষয়ে কিচ্ছু মাতবায় না। ইয়া মালিক, গাল কিন্তু তেরা অই যার গো, তেরা অই যার। জানে ওর জাতি দি বাড়ি মারি সাদা কালো ফটো তুলিলতাম। মারো, মারো, বাড়ি মারো। ভাই, না, সাহস দেখ, সাহস তো পুরা বাড়ি গেছে, তাই নি? বাপর বাড়ি গিয়া সাহস বাড়ি গেছে। আমার বাপর বাড়ি সাহস বাড়ছে না, তোমার সাহস বাড়ি গেছে। দূর যা, দূর যা, লম্বা মাত মাতিস না। কত বড় কাম করছইন তোর বাপর বাড়ি, ইয়াল্লা, কত বড় কাম করছইন। ইয়া মালিক, তোরে বিয়া না করিয়া যদি জাসমিনরে বিয়া করতাম, তাইলে আজকে আমার কত দাম। তে করলে না কেনে? যাও গি, গিয়া এ মাতিস না, গার কিন্তু তেরা অই যার, গার কিন্তু তেরা অই যার, খাইলিবে চুপ। আমার চকুর সামনে থাকি অইয়া যাবি। চকুর সামনে থাকি অইয়া যাবি। বরাবর ফুড়ি, বরাবর ফুড়ি। ইয়া মালিক, ইয়া মালিক, ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস। কত বাদ ওইটা হরে নিতা, ছি, ছি, ছি। হায়া, শরম, কুনু কিচ্ছু নাই, লাজ লজ্জা নাই। দেখিস, আমি বিয়া করলাম জানুয়ারি, জানুয়ারি গেল, ফেব্রুয়ারি আইলো, মার্চ আইলো, ও জানুয়ারি, ফেব্রুয়ারি, মার্চ, এপ্রিল, মে আইতে পারছে না, মাল গুনে খাইছি। আমার এমড়ার মাল দিছো, আমার এমড়া, আমার এমড়ার ফালং ইটা। ফালঙ্গর গোড়া উড়া নাই, গোড়া উড়া ভাঙ্গা। ফাঙ্গাস খাই। কি মজার ফাঙ্গাস? তোমারে জবো করমু, জবো করি। আছে, ভালা লাগে, ইয়া আছে। দামান্দর আনি না, ফাঙ্গাস দেখিয়া কিতা কইবো? কিতা কইবা? তাইন ইঙ্গে খাইন না, ইঙ্গের জিরা খাইন, ফাঙ্গাস টিকু খাইন, নাগা বিড়িয়া। রে, আপনি দেখি ফাঙ্গাস বে। ওই, ওই। ফাঙ্গাস লই আইছে, হ্যাঁ? কি নাচা নাচে রে, ওই কই। কিতা হইলো? ও হউর আব্বা, হ্যাঁ? ফাঙ্গাস তো দেখি ঠিকই লই আইলা। ও, আর আমরা যদি খালি কই ফাঙ্গাস খাইলে দামান্দে, তে সমস্যা অই যায়। আমরা ফাঙ্গাস খাই না, আত্তি করে খাই, তোমার সমস্যা কিতা? ও লিচ্ছা, তে তোমার দামান্দর সমস্যা অইতো কিতা লাগিন? আমরা যদি খালি কই হউর বাড়ি আইছো নি ফাঙ্গাস খাইতে, বেটা চলি যায়। এ বেটা, এই, ইনো তুমরার সমস্যাটা কিতা? ফাঙ্গাস তো আনতাম না আছলাম, আমার অউ গুলামর ফুয়ার কারণে আনা লাগছে। হে বুলে টপ্পারি খাইতো আর গপ্পারি গিলতো। ওই খালি আমি নায় তো, তোমার দামান্দর মুখে নেন টপ্পারি দিবা আর বছরের ভিতরে আমায় দিব। ওই সে রে বা, তোমরা মারামারিটা তারা যাইও না। বাবা, হউর আব্বা, ইস্কে না যায় রে অলি গলি। হুনুকা, আমি একটা মনের দুঃখে যাই বলি। তুমি এক কাম করো, ছোট্ট মোট্ট বিচার একটা খুলিও, যাতে ওটা খুশি অই যায়। হুনো রে বাবা, অখন আমি বিচার উচার করতাম পারতাম নায়, এমনেউ আইয়া উল দের। আর আমি যদি বিচার করাত লাগি, তে গার তোর আমি করিয়া আরো কিতা করি লইবো। হায় রে হায়, ওবা, তুমি যদি হউর অইয়া অত ডর ডরাও, তে আমরা হালা অইয়া কিতা করতাম? না একশনো যাইতাম গি? হ্যাঁ, অত মাত না। একশনো যাইতে অইলে তো আমি হেরারে খবর দিমু। তুমি তাইন কিতার লাগি গিয়া আত বাড়াইতায়, কও চাই আমারে? হুন রে মতই, ফাঙ্গাস একটা লইয়া বড় বিপদো আছি। গিয়া হারলে দামান্দে কুন উলমাইর করে আল্লায় জানে। এক কাম কর, দামান্দর বিচার তুই তোর ফাইলে করিস, আমি পারতাম নায় রে। আমি যাইরাম গি রে। খাড়াও রে বা, খাড়াও। এই ব্যাগে, খালি যাইরাম গি, যাইরাম গি কইরায়। যেটা সমস্যার লাগি আইলাম, সমাধান করি দিলায় না। হুনো, এখন বালায় বালায় কইয়ার। হুনরায় না, আমি একটা বালা করি সুন্দর একটা কথা কই, আমি যে সিলেট রাজ্যত খবর দিমু, যে তলা খাবলাই দিব, রক্ত বারাইবো, এত বুঝবায়, বালা বালা করি আমাকে সমাধান করিলাও। এরে, খালি সিল সিলটা কর রে, তোর সিলটা খবর দে চাই, আমি দেখতাম। আচ্ছা, আমি সিলটা খবর দিতাম, তুমি দেখতায়। তোমার দেখার মতন চউখ আছে নি? সিল আর সিল, 1,18,001টা সিল আইলে তুমি পারবায় জাগা দিতায়? কালা অই যিবো, কালা, কালা, কালা অই যিবো। ওমে, কালা অইবো না দলা অইবো তুমি জানো নি? বেশি মাতবায়, পদবি শেষ, ক্যান্সেল। এরে মতই, ইনো খাড়া করিয়া খামোখা আমারে সময় নষ্ট করিস না। মাছ একটা লইছি, পচি যাইবো, অখন আমারে যাইতে দে। আর হুন, আমার দামান্দে যে তুমরারে মারছে, যুদি সাক্ষী থাকে, তে লইয়া আইস। ওবা, সাক্ষী তো ফাহাদ ভাই, তাইন সরজমিনে মাঠো আছলা। এ বেটা, হে সাক্ষী অইলে অইবো কিলা? তৃতীয় পক্ষ যুদি কেউ থাকে, তে লইয়া আইস। ওবা, সাক্ষী হিসাবে মুই থাকি না তৃতীয় পক্ষ? না রে বাবা, তুমরা তো ঘুরিয়ে, সাক্ষী অন্যজন লইয়া অইলে আইও। বাবা রে, বালায় বালায় দেখি, ওরা, ওরা। দেখরায় নি, বালায় বালায় কইলাম হুনলায় না বা। সিলেট রাজ্যত খবর দিলে বুঝবায়। সিল কি সিল? বুঝছো? জ্বালাইয়া প্রেমের বাতি, কিতা রে? কিতা ঘটনা কিতা? আমারে অখানতা ক রে বা। আমারে অখানতা ক রে বা। কিতা? কিতা? বুঝলাম না, ইতা হরস। বুঝলাম না, ইতা হরস। ওবা স্যার, হরো রে বা। এমনেও ঝামেলাত আছি, ইনো গান টান বিকতো নায়। হায় রে হায়, তুমরারে আমি গান হিকানিত আইছি না। আমি তো গান হিকানিত যাইরাম হনু। আমি হকলতাউ হুনছি। ঝুমকা লাগা হারি চুড়ি পিন্দা, ঝুমকা লাগা হারি চুড়ি পিন্দা। ওটা। এ সুফিয়ান। জি? বুদ্ধি পাইছি। কিতা? সবটা যে জাগাত হুনছইন মাস্টার সাবে, তৃতীয় পক্ষর সাক্ষী তাইন। কার্পেট। টার্গেট তুমি আমরার। তার সাক্ষী। এরে, একমাত্র গান ছাড়া আমি কুন্তা জানি না। ঝুমকা, কিতা? এই আমারে ধরো কেনে? হ্যাঁ? জানো, জানো, হকলতা জানো। সুফিয়ানরে যে মারছে তুমি দেখছো, তুমি সাক্ষী। আমি দেখছি না রে বা। সাক্ষী দিবায় নি, দিবায় না দেখো। না রে বা, কিলা সাক্ষী দিবা? আমি তো খালি ঝুমকা লাগা রে চুড়ি পিন্দা অইছে, আর কুন্তা পিন্দাইরাম, পিন্দাইরাম, চুড়ি পিন্দাইরাম। সিলেট রাজ্যত খবর দিলে, সিলে ওলা ধরবো যেমনে চারটা মারি না পারে, সিলেট রাজ্যত না বন্ধ করি। আমারে ছাড়ো বে। রাজি নি? ছাড়ো বে। না, সিলটা খবর দিতাম। দূর ছাড়ো বে। ধরো, ধরো, ধরো। কেমনে ধরো? ইয়া বাবু। কেমনে ধরো? এই, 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 কি যাবে? এই, ছাড়ো বে। এই, ছাড়ো বে। আস্তে যা, খাড়া। এ বাবা, দামান্দে যুদি যাওয়ার বাদে কয় যে ফাঙ্গাস আনছো কিতার লাগি, আমি কইমু ইতা আমি জানি না রে বাবা, তে হে তার আনছে। আমি পারতাম না রে জুনা, আমি কইমু নি তুমি ফাঙ্গাস আনছো, যে গাড়িতে রে তুমার দামান, মাইক্কা। হারলে নি আমারে ফাঁসাইয়া, আমি লইতাম আনলাম রউ, তুই লইলে না ফাঙ্গাস। লইতাম না তো কিতা করতাম? রউ মাছর কাটা কিগিয়ে বাছতো? ফাঙ্গাস বালা বা কাটা উটা কুন্তাই নাই। আর কাটা কিতা তুমার কিগিয়ে বাছিয়া দিবো? তুমি বাছিয়া দিবায় না, তুমার ফেছিয়ে বাছিয়া দিবো, না তুমার এই ক্লাসিক্যাল নাচ ইকরা বেটিয়ে, গান ইকরা বেটিয়ে বাছিয়া দিবো। আমি আছি রে বাবা বড় জঞ্জালো, বুড়ো অইগেছে। কথায় নাচ শিখতো, গান শিখতো। আমি অত সুন্দর করি কি সুন্দর নাচি, কি সুন্দর গান গাই। আমি পারতাম না শিল্পী অইতাম, ও বইছে, তেন বুড়া বেটি অইযিবা শিল্পী। আমারে না ফাঙ্গাস বালা। অইছে, আর ইগুতারে ফসাইস না। আগুয়া, আর অখান কথা। ও গার তাওরা দামান্দরে, তুই তোর বুঝ দিস। দিমুনে, তুমার দামান্দে তো গার তাওরা দামান্দে যদি ফাঙ্গাস না খাই নানি, তে আমি আস্তা খাইমু, ওরে কল্লা খাইমু, লেঙ্গুর খাইমু, চামড়া খাইমু, তরকারি মাছর বড় পর্যন্ত খাইমু। আচ্ছা। তারপরে তুমার দামান দিতাম না। ইয়া, ই হউর বাড়ি আইলা না যুদ্ধত আইলা? বুঝা তো যার আমি যুদ্ধর ময়দানো আইছি। হ্যাঁ? গেছইন বাজার করা, আমার হউর, নিমতা হউর, বুলা বেটি ভাত তো। ইয়া, পাক রব্বুল আলামিন, ইয়া কই, যাত্রা, কিফটার বাদা। গেউ লই আইবা বাপে আর হুয়া ফাঙ্গাস। অনো তো কইয়াও গেছে, বাচ্চার আর বাচ্চা। ইয়া ফাঙ্গাস লই আইবো, টুপুরি গিলতো, কষাও তো লাগতো না। হাওয়াই, আজকে ফাঙ্গাস লই আইলে, চুপ অইবা। কত ফুরি দিয়া যাইবো কি তারা। ইয়া ফাঙ্গাস খাইয়া কত শরম পাইয়ার গাঁওর মানষর সামনে। ইয়া, খবর নি আর। কিতে এমড়া লইয়া আইরা বাজার করি, বুঝা যার তো ফাঙ্গাসর ঢের লইয়া আইরা। না, দে পিস লই। আলে, বাবা। তুই তোর বুদ্ধি রে বাবা। আমি পারতাম না। ওলান পেটো মুখে ধরছি, একটু চাও। ফাঙ্গাস। চাইও না রে পুত, কুন্তা পাইছি না। ও আনলেছি ফাঙ্গাস। এ চাদিয়া, সাদিয়া। জি, আইয়া। সকালে ভাই, আমার কিন্তু গাড় তেরা অই যায়, 12টা কিন্তু বাজি যায় সকালে। কুন দুর্ঘটনা কুনু ঘটাইলিবো ভাই। কিতা অইছে? হে আফজল, হো, কিতা করলে ভাই? বাজারো কিতা আর কুনু মাছ পাইছস না নি? ফাঙ্গাস লইয়া আইছস। এরে, এরে, তুমি খেজাইও না, মুরাইও না। আমি দরকার অন্য কিছু রান্ধি। দূর যা, চুপ থাক। আমার গর্জনা চিকার রোগ কিন্তু তেরা অই যার এক গেছে, বুঝছো? ডিম আন, ডিম আন, ডিম খাইতা। ও বেটা, আস্তে রে বা, আস্তে। গর্দনারে খেজা মারি সুজা করিলাও। আর ইতা মাছ আমি আনছি না রে পুত, ইতা হে আনছে। কিতা রে? এ ফাকনা বুড়া, ফক্তর ফক্ত? উঙ্গা দেড় আঙ্গুলির বাচ্চা, তোরে কিতা কইছলাম? তোরে কিতা কইছলাম আমি? আর তুই কিতা আনছস আমার লাগি? তোর খিয়ালো কিতা? আমি কিতা হউর বাড়ি ত্যাগ করিলতাম, হউর বাড়ি কিতা আর আইতাম না? কেনে ফাঙ্গাস আনছস? কে ভাই, ভাই, ইলা ভাই তো কেনে? তেলাল মাছ ফাঙ্গাস আনলাম। তুমি খাইতায় আর তেলতেলি করতায়, তুমার চেহারায় বডি উঠে সব খালি তেলতেলি করতো। আর নানি টেব্বারে মুখ অইতো আর পুতুর ভিতরে যাইতো গিয়া। আর আমার গর্জনায় জানে না, আমার কিন্তু রোগে গেছা পুরা তেরা অই যায়। কই গো মাই? ও, ওরে আম্মা, কই গো? ওগো, ওই যাও, তারার কায়কার বাট্টা দেও। তুমার ফুয়ায় আমার লাগি তেলাল মাছ লইয়া আইছে, জানো, কোন মাছ লইয়া কারে খাইতাম? কারে খাইতাম? আরে, টুকা লাগা রে, আরে, ছাড়া রে, এই চুড়ি পিন্দে। ও লিচ্ছা, ও তৃতীয় পক্ষের সাক্ষী লইয়া আইছি, সমাধান করি দিলাম। এই মতই, সাক্ষী পাইলে কই, এইন তো আমার স্যার। ওই ও, আমি স্যার, চুমকা লাগা রে, চুড়ি পিন্দা রে। সাক্ষী দেও মে, সিনরে খবর দিলা, ওরা নিব দিলা। ও দুলাভাই, ও যে মারছিলায়, তাইন স্বয়ং চউখে দেখছইন। ইয়ে, বুঝলাম না রে, মনাই তো I am তবদুল মানি অবাক। কে? ইখানো তো আমি আছলাম, আর আমার বউ আছিল। আর তুমরা দুইটা আছলা। কেনে স্যার সাক্ষী কেমনে অইলা? কেমনে? স্যারে কই থাকি দেখলা, কুয়াই থাকি দেখলা, অন্ত কও চাই। কও, কও। চুমকা লাগা রে, চুড়ি পিন্দা রে। আমি তো গান গাইতে আছলাম। ও তাইন আমারে জোর করি ধরিয়া লইয়া আইছে। এই বেকুব, সাক্ষী দিলা বালায় বালায়, নাইলে ছিল না চাট মাইনি। চুড়ি পিন্দা রে। এই মতো, এই, কিতা অইছে রে? কিচ্ছু বুঝলাম না। সুন্দর বেটি, কালা বেটি, দেখো আমার ছাত্রী আটি যাইমু আমি রাঙ্গা বেটি গিয়া বিয়া করমু লাল বেটি, ও ইচ্ছা। তুমার ফুরি এগু সুন্দর নানি, তুমার দামান্দে বিয়া কইরা পুরা চাঙ্গো। ও আমার স্যারে ঝুমকা লাগারে চুড়ি পরা সবতা দেখছইন, তাইন সাক্ষী দিবা, দৌবা। এ সুফিয়ান, চুপ কর। তুই যে সময় কইরা স্যারে দেখছইন, ওই সময় তো তাইন আমার অনেক গানি গানি দেখছইন। ওই, ওই, ঝুমকা লাগা রে, চুড়ি পিন্দা রে। আমি তো ওই সময় গানি গানি দেখছলাম। আমি যা বুঝার বুঝি লাইছি। ও মাস্টর বেটারে তুমরা রাস্তা তনে জুরে ধরিয়া লইয়া আইছো। ওবা, জুরে আমি কেউরে ধরিয়া লইয়া আইছি না। তাইন স্বইচ্ছায় আইছইন। কিতা বা, সিলের কথা মনো অইছে না তুমার? মনো করিতাম নি? কথা দিব, জাফটা লইয়া যাইবোগি রাজ্যত। হায় রে ঝুমকা লাগা রে, চুড়ি পিন্দা রে। আপাতত আমি সিল টিল ডরানিত নায়, কারণ আমার লগে আমার সাথী আছে। কিতারে মতই? ও যে স্যাররে লইয়া আইলা তুমরা সাক্ষী দিবার লাগি, বিচারা তো সাক্ষী কিতা নায়, ও কিতা করতা না, লাঠি লইতাম? লাঠি উঠি লওয়া লাগতো নায়। এই, তুমরা কইলা স্যার সাক্ষী দিতে রাজি আছইন। এখন দেখি বেটা খালি কয় ঝুমকা লাগা রে, চুড়ি পিন্দা রে। সাক্ষী তো বেটা ইতা কুন্তা কইতেই পারে না। কাটো, সাক্ষী তো দুর্বল। বুঝছি, ইতা অইতো নায়। সিলের রাজ্যত খবর দেওয়া লাগবো যে 1,18,001টা সিল আইবো এক পয়সা। আসমান খাল্লা, আউট, আউট। যাও, যাও। যাও, উঠো, উঠো। দেখে নেবো। দেখে নিস, দেখে নিস, যা। কত বড় সাহস। আপনার লগে থুড়া মাত আছে। কিতা বাবাজি কইরা? আর বাবাজি কইয়া আপনে কিতা করতা? আইছলাম তো একটা বিচার লইয়া। অখন তো বিচার অইযার দুইটা। কিতা গো মাইজি, হরি বেটি? ও, বললো, বললো, বাতাও। 2 নাম্বার বিচারর কথা কইতাম পারতাম না রে বাবা, তবে 1 নাম্বার বিচারর কথা কইতাম পারমু। দামানরে যেন কাঠমাল দিছলায়, দামান্দর কাঠমাল গুনে খাইলিছে, অউ বিচার লইয়া বেটা আইছইন। ইয়া আল্লাহ মালিক, দেখরায় নি, গনি গনি রে বাবা আমি টেকা দিছি, অউ গুলামর ফুয়ায় কামটা করলো কিতা? অইছে রে বাপ, অফতা কওখান। হে বেটারে দুষিয়া লাভ নাই, দুষিলে তুমার কানো। টেকা কি জাত দিছে? মাল অনেক প্রকার আছে। তুমি যদি বালা দাম দেও, মাল আইবো বালা, আর যদি কম দাম দেও, তাইলে মাল দিবো জাবড়া, মাল দিবো 2 নম্বর। তুমি তাইলে কম টেকা দিছো, অতার লাগি মাল দিছে 2 নম্বর। 2 নম্বর বিচার হুনো, খেয়াল করি, আমি তুমার তানরে আগেও কইছিলাম, হউর বাড়ি মনাই মিয়া আইন খাইছ করি। হউর বাড়ি কিতা আমি ডেইলি আই, আদে 12 বছরে আইলাম, বালা বালা মুরুগ খাইতাম, মুরগর রান খাইতাম, গরুর পায়া খাইতাম, মাছ খাইলে ইলিশা খাইতাম। তো লইয়া আইছো কিতা? তুমি আর তুমার ফুয়ায় ফাঙ্গাস। যে মাছ আমি খাই না, যে মাছ দেখলে আমার রাগ উঠে, ওই তো খাবার গর্জনায় বাড়ি মারে। আমার কিবা নানি গুছা তেরা অইযার ইবার। অইছে রে বাবা, আমি কিতা করতাম? আমি তো মাছ আনতাম আছলাম রউ মাছ। অউ গুলামর ফুয়ায় কয় ফাঙ্গাস খাইতো। অউ ফাঙ্গাস এনা লইয়া। তাইলে আমার কুন দামটা আপনারা দিলা, কউক্কা চাইন, আপনে আপনার ফুয়ারে দাম দিলা, আপনার ফুয়ারে বাজার ন দিলা, আমার এমড়ার দাম দিছইন নি আপনে? ও বা, তে কিতা করবা? দুলাভাই যখন ফাঙ্গাস খাইতা না, তে আমিও খাইমু নে। আমার গলার ভিতরে টুপুরি তোমার বুসুরি হামাই দিবো গিয়া। তানরে নানি উটকি জিরা দিবা, আর লাল শাক আনছি নানি, তে লাল শাক দি দিলাইবা নে, খাইলিবা নে তাই। হেরে, তুমি ইলাখান আমার বাপর লগে আজেরে আজেরে মাতরায় কিতার লাগি? ও, এক জাতর নর্তকী বেটিন্তর লাখান নাচরা খালি। নর্তকী দেখছস কিতা? এখন যদি ডান্স দে, আমার এখন নর্তকী। ওরা কি আনো? আমি নর্তকী। বাবারে, উতরে উনো। তোমার অইলাম কি আমি দামানিকান ইজ্জত খুয়ানি চাইছি না। তোমার ফুয়ায় ছোট মুখে বড় কথা কর। আমার কাঠমালো গুনে ধরছে। তুমি চাও নি তোমার ফুড়িয়ে সংসার করতো, কাঠমাল নয়া দিবায় কি না অখান তা কও। ওরে বাবা, নয়া কাঠমাল দিমু, আমারে এখান সপ্তাহ সময় দেও। ঠিক আছে, এক সপ্তাহ সময় দিলাম, আইজকু অইলো বারে বুধবার, আগামী সপ্তাহ বুধবারকুর ভিতরে আমার ঘরো নয়া কাঠমাল যাইতো। আচ্ছা রে বাবা। এখান গেল কেস, আমার কিন্তু গাঁড় তেরো অই যার, কিছুটা গাঁড় ঠিক অইছে। আমি কিন্তু কি ফাঙ্গাস খাইতাম না, ফাঙ্গাস ঘরো রান্ধা অইতো। ফাঙ্গাস ঘরো রান্ধা অইবো, অইবো, অইবো। রান্ধি এর বাদে গপ গপাইয়া খাইবো। যাও রে দুখ জানো, অলান কইরা গাঁড় কিন্তু আবার পুরা তেরো অই গেছে গিয়া। কালি যে কইরা উঠিয়া ফাঙ্গাস খাইতে খাইতে, আইজকু তোরে আনি ফাঙ্গাস আমি খাসা করি।